네, 장작불 떡볶이가 맛있게 익어가고 있습니다. 오늘 그라제님께서 오늘 캐치독 봉사팀 수고하신다고 맛있게 지금 해주고 계세요. 네, 눈으로 봐도 굉장히 맛있게 보여요. 다 되면 우리 캐치독 봉사팀들과 함께 맛있게 나눠 먹도록 하겠습니다. 지금 준비물들이 있네요. 네, 라면 사리, 파, 계란, 어묵, 네, 등등 적채, 야채도 준비되어 있고, 네, 좀 맛있게 익어가고 있어요. 이따 잘 나눠 먹도록 하겠습니다. 감사합니다.